విజయవాడ సివిల్ కోర్టు కాంప్లెక్స్ లో లిఫ్ట్ బ్లాక్ అయింది. గంటన్నర నుంచి లిఫ్ట్ లోనే ఇరుక్కుపోయారు న్యాయవాదులు. పవర్ కట్ అవడంతో 8వ ఫ్లోర్ లో లిఫ్ట్ ఆగిపోయింది. ఘటనా స్థలానికి చేరుకున్నారు ఫైర్ సిబ్బంది. లిఫ్ట్ లోపల ఊపిరాడక ఇబ్బందులు పడుతున్న వారికి ఆక్సిజన్ ను పంపుతున్నారు ఫైర్ సిబ్బంది. కొంచెం క్లియర్ చేయండి. ఇక్కడ కొంచెం క్లియర్ చేయండి. ఫోన్ చేసి అడ్రస్ గ్రామ్ వాటర్ కానీ తెచ్చేయమ్మా. కొంచెం క్లియర్ చేయండి. ఇక్కడ కొంచెం